ส้มตำทะเลจ้ะ เสร็จแล้วจ้า เดี๋ยวตักใส่จานนะคะ เห็นกันบ่บุ บ่เห็น สวัสดีค่ะ กดติดตามด้วยนะคะ และอย่าลืมกดกระดิ่งด้วยค่ะ เอาหนู สิเผ็ดเด้อลูก เอาบ่เอาดีกว่า เดี๋ยวไปตักใส่หม้ออื่น ส้มตำทะเลค่ะ เดี๋ยวเราไปกินส้มตำทะเลแซ่บนำกันนะคะ ส้มตำทะเลแซ่บๆ จ้า น่ากินบ่คะ สวัสดีจ้า มาเด้อกินตำทะเลเดือดนะคะ ทะเลเดือด บ่แม่นทะเลแซ่บ ทะเลแซ่บจี๊ดจ๊าด ก่อนกินตำทะเลให้ลูกกินคุกกี้ก่อนนะคะ เอาหนู ค่ะ น้องบาสกินคุกกี้ อู้ เมื่อยค่ะ กินแก้หวัดนะเนี่ย เป็นไข้หวัด เป็นยาวเลยนะงวดนี้ เป็นโดน ขออนุญาตไปล้างมือแป๊บนึงนะคะ เอาจ้ะ มากินกัน แอนล้างมือแล้วเด้อ แอนขออนุญาตใส่มือนะคะ มื้อนี้ ปลาหมึก ไปกินสมใจ ผัก นี่ก็ผัก มาเด้อจ้า กินนำกัน บักหุ่งอีหลีเด้อนี่ สิบอกให้ บักหุ่งเม็กซิกัน แต่ว่ามันบ่ค่อยกรอบปานใด แต่บ่เป็นหยัง แก้ขัดนะคะ แก้ขัด อร่อย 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 จ้า กุ้ง กุ้งตัวบักใหญ่เลย กุ้ง กุ้งตัวใหญ่ๆ หวาน สองจิตสองใจสิกินน้ำจิ้มทะเลหรือสิกินตำบักหุ่ง บักหุ่งก็ซื้อมาแล้วเนาะ พูดถึง ได้กินบักหุ่งอีหลี ตื่นเต้น กินนำกันจ้า แซ่บอยู่ ปลาหมึกจ้ะ ปลาหมึก กินก่อนสิไปหาหมอ มื้ออื่นไปหาหมอฟัน หาหมอฟันอีกแล้ว บ่เลิกบ่แล้วจักเทื่อ กุ้งจ้ะ ตัวใหญ่ๆ โอเว่นไปโรงเรียนค่ะ พ่อบ้านไปเฮ็ดงาน วันหยุดของแอนค่ะ หอย ขออนุญาตกินมือนะคะ บักหุ่งก็บ่ค่อยกรอบปานใดหรอกจ้ะ หยาบ แต่ว่าก็ เนาะ มันบ่มีเด้ เฮ็ดจั่งใดได้ กินแต่หัวผัก หลายก็ได้ บ่แม่นมีซุงวดเด้จ้ะ บักหุ่งก็ได้ นะคะ พุ้นนะ เบิ่งกุ้งอันโตใหญ่ๆ น้องเพิ่นขอยำทะเลมา แต่ว่า เอมมี่บักหุ่งแบบนี้ ก็เลยกินตำบักหุ่ง ตำทะเลเนาะค่ะเนาะ ตำมั่วทะเล โอเค โอ้ย เป็นไข้น้องโอเว่นก็เป็นจ้ะ แต่ว่าเพิ่นหังอยากไปโรงเรียนว่าซั่น ม่วนเด้ ไปโรงเรียนเพิ่นว่า เฮ็ดนั่นประกอบนี่ ติดหวัดจากแอนมันส่ง พร้อมกัน แล้วก็เจ้าสิหายเอา หอยตัวใหญ่ๆ หอยนิวซีแลนด์ อันนี้ก็ต้องไปซื้ออีกหม่อง มีหม่องเดียวนะ มีอยู่ซูเปอร์สโตร์หม่องเดียว ซูเปอร์สโตร์ว่าซั่น หมายถึงหอย แต่ว่าปลาหมึกซื้ออีกหม่องนึง กุ้งซื้ออีกหม่องนึง ซื้อคนละรอบ ข้างนอกหนาว ว่ามันสิเซาหนาว ก็บ่เซาหนาวจักเทื่อ ปีนี้หนาวโดน สปริงมาช้า ดอกไม้ก็บ่ได้ออกงามจ้ะ มันหนาว อากาศเย็น ตำกินมื้อแรกก็บ่ได้เฮ็ดคลิปจ้ะ มันเมื่อยแหม เมื่อย เฮ็ดงานเลิกมาเมื่อย ก็เลยบ่ได้เฮ็ดคลิป มาเด้อจ้า ทะเลบ่กินดูดอกจ้า กินโดนๆ กินเทื่อนึง กินดูๆ ก็บ่ไหว มันไขมันสูงบ่ อายุเริ่มหลาย หมึกอันหั่น ปลาหมึก หาซื้อยากปลาหมึกอันนี้ บ่ค่อยมี มีอยู่หม่องเดียว แล้วแอนก็บ่ค่อยได้ไปพร้อม หอยนี่ก็มีอยู่หม่องเดียว บ่มีซุหม่อง มีของแคนาดามีอยู่ แอนซื้ออยู่ แต่ว่าโตมันสิน้อยกว่านี้ บัก เจ้ามาตัดหญ้าไปแล้ว มันหันบักเป็นบ้า ตัดหญ้า มื้อนี้บ่ค่อยเผ็ดปานใด พริกน้อยๆ เอ้า นี่ มันดีอยู่นี่ดิ หอย แซ่บคัก แซ่บจนบ่เหลือ เหลือบ่นี้นำมื้อนี้ ขี้มูกกึด ขออภัยนะคะ ขี้มูกกึด มาแซ่บคักแท้ ตำน้อยโพด ตำน้อยโพด ใส่ข้าวปุ้นน้อยโพด แต่ว่ากินส่ำนี้แล้วว่ากินหลายกว่านี้สิอ้วน กินจนว่าอ้วนมาแล้ว จั่งค่อยมาย้านอ้วน ว่าสิลดความอ้วนกะบ่ได้ลดดอกจ้า พอแล้ว ไปล้างมือก่อน กินหมดแล้วจ้า กะแซ่บ แซ่บหลาย แซ่บอยู่ ตำทะเลแซ่บเนาะ ทะเลแซ่บเวอร์ ทะเลแซ่บเวอร์ ไปจั่งซั้นล่ะ ตั้งชื่อไป แล้วแต่สิตั้ง แล้วแต่เนาะ กะกินไปจักโตนี่หอย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แปด แล้วก็กุ้ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปดคือกัน กุ้งแปดโต แม่นบ่ นับผิดบ่ อย่ามันเถาะ กินไปแล้วนะคะ ปลาหมึกกินไปหกโต จำได้ แอนเอามาหั่นๆ นะคะ กะพอดีแล้วจ้า อย่ากินหลายไปกว่านี้ กินพอดี กินหยังก็กินในปริมาณพอดีนะคะเนาะ มันก็สิได้บ่เป็นอันอื่น จ้า ขอบคุณหลายๆ นะคะ อุตส่าห์มานั่งกินตำบักหุ่งเป็นหมู่กันเนาะจ้ะเนาะ กะขออนุญาตไปเนาะค่ะเนาะ ไปเฮ็ดเวียกต่อ แล้วกะอีกบ่เท่าใดก็ได้ย่างไปรับน้องโอเว่นละจ้านะคะ บ่ายโมงสิบ่ายสองแล้ว แอนขอให้สุผู้สุคนนะคะ มีสุขภาพกายและใจที่แข็งแรง แล้วกะมีเงินมีงานทำจ้ะ สู้ๆ นะคะ มื้อนี้บ่แม่นของเฮา มื้ออื่นต้องแม่นแน่นอนเนาะจ้ะเนาะ กะเป็นกำลังใจให้กันและกันไปตลอดเนาะจ้ะเนาะ จั่งใดก็สู้ๆ จ้ะ เฮ็ดหยังก็ขอให้ประสบความสำเร็จนะคะ แอนไปแล้วจ้ะ พ้อกันคลิปหน้านะคะ ฝากกดติดตาม กดไลค์ กดแชร์ให้แหน่เด้อจ้า ขอบคุณหลายๆ นะจ๊ะ สวัสดีค่ะ บ๊ายบายจ้า